สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 620 กับไอดีสายฟรีของเรา นี่ เราอยู่อันดับที่ 48 ของเซิร์ฟเวอร์ พลังลบที่ 52 ล้านแล้ว สายฟรีของเรา ที่เราจริงจังกว่าหมู่แล้ว เพราะว่า หยังก็ว่า โฆษณาเราก็เบิ่ง แล้วก็เซิร์ฟ 4 6 7 ก็ มันก็เน้นเข้าร่วมไปเรา เน้นเข้าร่วม เราสิเฮ็ดผีดำ แล้วก็ทะเลลึก แต่ว่าก็อีกโดนขนาด ซั่วสิได้ร่างแรกมา หาไว้ก่อน ของ มีแต่อุปกรณ์ แต่หากร่างแรกบ่ทันได้มาอยู่ ผีดำข้อย ทะเลลึกก็มาแต่ร่างแรก หินลูกแก้วบ่ทันได้มาอยู่ อันนี้กิจกรรมใหม่ อันนี้ก็บ่มีหยัง อันนี้ก็เลย ก็แลกของตามรางวัลนี่ หยังนี่ ซอมบี้แมน ทะเลลึก แล้วก็แทงท็อปมาสเตอร์ โอ้ย อ๋อ อันนี้โอเคอยู่นี่ สามารถเลือกได้ตามระดับ S อันนี้ก็โอเคอยู่ 200 แทนเลเวล 5 เลือกรับก็โอเคอยู่ แต่อันนี้ติ อาวุธ 3 ดาว ทะเลลึก สุดขีด อาวุธ 3 ดาว ไอ้ร่าง SSR บวกบ่ นี่ร่างแรกว่ะ เดี๋ยวเบิ่งก่อน มันสุดขีด ไร้เทียมทาน ซอมบี้แมนว่ะ อาวุธ 3 ดาว บ่รู้ว่ะ ร่างแรกหรือร่างสองวะ กิจกรรมใหม่ อันนี้ก็โอเคอยู่นี่ ของแรก นี่มีอยู่อันหนึ่ง อย่างละอัน มันก็สิเอาอันนี้เนาะ ก่อน กระดับดาว กับซุมนี้ว่ะ นี่ หลักๆ แล้วก็อันนี้ก็โอเคอยู่ บางก็บ่มีหยังแล้ว มีอยู่ หนึ่ง สอง โซ่กับไอ้ปัญญา แล้วก็สาม กระดับดาว สี่ ห้า ก็ตัวนี้ก็โอเคอยู่นี่ อยู่ห้าอัน หกอันที่อยากได้ ที่เหลือก็ไก่แจ้ อันนี้ อ๋อ เฮาจัด อันนี้จัดปาร์ตี้ เฮาก็สิได้ลูกเต๋าเพิ่ม ก็น่าสิโอเคอยู่ จัดปาร์ตี้กัน นับกัน 10 เพชร โอ้ย 5 เพชรขี้ตือเว้ย โอ้ย ได้เศษเพชร เฮ้ย เพชร เพชร เพชรเท่านั้นที่ต้องการ มันยังเศร้าอยู่คือว่า ยังบ่มีผู้ใดมาจัดปาร์ตี้อยู่ จัดปาร์ตี้ไปสองคน โอ้ย เพชร ได้ 5 เพชร จัดปาร์ตี้ไปหนึ่งครั้ง ฟุบ ชู ตูม ลูกเต๋าสอง แล้วก็ ชู ไป จั่งซี้ได้ไหมเฮ้ย 40 เพชรนะ กูกดไลค์เจ้าของกันนะ 50 เพชรจั่งซี้นะเฮ้ย แจ๋ว เบิดแล้ว โกอยู่ไสวะ อ๋อ ได้มาแล้วเนาะ อ่ะ วันนี้เฮาสิมาสุ่มตั๋วแดง ไม่ใช่ว่าอัญเชิญดีมีรางวัล อัญเชิญมีรางวัล เฮาก็สุ่มไปแล้ว 65 ใบ เฮาสิมาครบ สุ่มให้มันครบ อยากได้วัคซีนแมน โอ้ เนี่ยบ่อยากได้เว้ย เป็นอันอื่นก็ แต่ว่าก็คันบ่สุ่มตอนนี้ก็ มันก็สิเสียไปซื่อๆ เนาะ ตอนนี้ละ เดือนหน้าค่อยว่ากัน ตอนนี้คืออยากได้ เอาคิงก็ได้ไป เอาคิง เอามาบัฟเป็นตัวบัฟสปีดว่ะ คิงร่างแรก อาวุธ กาโล แฟด แฟดนี่บ่เฮ็ด เพราะว่ามันบัฟแค่ตัวเดียว เอาคิง อ่ะ เอาคิงมา คิงจ้วย ลูกแก้วซอมบี้แมน อ่ะ อันนี้ไปก่อน เดี๋ยว 70 ไว้เป็น 150 เนาะ เดี๋ยวยงมาตัว อ่ะ ตามหาคิง แต่ว่าคิงซื้ออยู่นี่ก็ได้วะ คิงซื้อละ คิงจ้วย คิงมีอยู่ 16 เศษ บ่ได้ซื้อไว้จักเทื่อ ไปซื้อตัวอื่นเบิด อ่ะ 65 เราก็ต้องสุ่มอันนี้ไปก่อน ห้าเทื่อ เอาให้เบิดก่อน ให้เบิดห้าเทื่อก่อน เพราะว่าเราเล่นภารกิจนั้นไว้ อะไร ภารกิจไอ้หยังก็ครบรอบ 5 ปี กิจกรรมครบรอบ 5 ปีมาบ่แดก กิจกรรมป๋องม่วงดีกว่าอีก ป๋องม่วงยาเนี่ยโคตรดีเลย ตั้งแต่มีกิจกรรมป๋องม่วงมา แจกพี่ดำจั่งซี้นะแหม แจกหั้นแจกนี่นะเว้ย รอบหั้นก็แจกจีโฟเนาะ จีโฟกับโซเซ่คอมโบกันผ่านด่าน แล้วก็พี่ดำก็โอเค จีโฟเดินแถวหน้า ไอ้พี่ดำยืนแถวหลังนี่ก็ได้ อันตี้เพิ่มเม็ดเจมก็ส่ำกันก็มีไอ้หยังก็ ส่ำกันก็มีไอ้คอม้า ไป โถ อยากให้ 70 เอา ยังม่วงอยู่ ปีศาจแห่งเมืองวิญญาณ สลาย คอมโบอินฟินิตี้ นะ 70 ใบที่ 80 นะ ใบที่ 80 ปุ๊บ อีก 70 ใบ เอ้า โอ้ย ห่ามึงเอ้ย ผิดพลาดทางเทคนิค 80 ว่าซั่น ใบที่ 80 นี่ ปุ๊บ ลินลิน คิง คิงจ้วยมา คิง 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 ต้องการคิงอย่างเดียวตอนนี้ ฟึบ ฟึบ กาโลไว้ก่อน คิง โอ้ย เด็ก บ่ได้อยากได้ เฮ็ด 8 ดาวได้แล้ว เด็กนี่ ไป 80 โชว์ 90 100 ตอนหั้นนะมี 190 เนาะ 100 แล้วนี่ 110 กดข้ามอย่างเดียว 110 มันสิดองมาตั้งแต่เป็นเดือน 2 เดือนแล้ว 2 เดือนแล้วมั้ง ที่เราบ่ได้สุ่มนี่ ดอง โชว์ ต่อไป จักใบแล้ววะ 120 แล้วบ่ 100 ใบ 120 เนาะ อ้าว เฮาแลกอันนี้เลย ตัวนี้แหม 121 เอา สุ่มไปทีละอันก่อน โอ้ย น่าจะของดีวะ โชว์ กดข้ามไป แปด เบิดนี้ก็สิเป็น 130 เนาะ ฟึบ 130 ได้จักรพรรดิเด็ก คิงจ้วย คิงจ้วย จากนั้นก็ตีห้าแล้วตัวนี้ โชว์เข้าไป เอา อดทนเอาจักหน่อย ผิดพลาดได้บางอย่างเนี่ย มันผิดพลาดนิดหน่อย 120 เหลืออีก 90 ใบ 90 ใบก็สิ คือ 100 เหลืออยู่ 50 3 โชะเข้าไป ปึ๊บ นี่ สุดยอดสเตียรอยด์ ก็ 4K เก่าไข่ มา สองอัน มาคิงมาดู คิง คันได้คิงมานี่ก็สิสุ่มไว้ใต้ดิน แต่ว่าก็บ่อยากได้ไว้ใต้ดิน คิงก็สิมาเป็นตัวบัฟสปีดแทน ม่วง กำจัดเหล่าฮีโร่ให้สิ้นสุด และจะกระโดดเป็นของเรา น่านฟ้า มันสิคล้ายๆ กันกับไอ้หยังเกาะ ไอ้ 130 เนาะ มันสิคล้ายๆ กันกับไซบอร์ก กำจัดคนที่ต่อต้านพวกเรานี่ ไซบอร์ก ชูเข้าไป นี่สีทองคิง ฉันไม่ได้เป็นคนใจอ่อนขนาดนั้น โอ้ย หน้ากากหวาน ตัวจำกัด บ่ได้ดีใจเลย ได้มาจากตัวม่วงล่ะ โอ้ย มาบ่เนาะ บัดนี้เนาะ คิงเนาะ 140 50 50 เป็น 140 บ่ ไป 160 220 ใบ ไปต่อยาวๆ ฟึบ เข้าไปชุ โอ้ย หน้ากากหวาน 180 แล้วนี่ เพราะว่ามันต้องได้อยู่ 50 ไป ฟึบ ชุเข้าไป มาอีกวะ ข้าจะ โอ้ย ทะเลลึก ข้าจะฆ่าแกซะ เอาคิงมา ได้คิงหอย ได้อีกสามใบสุดท้าย สามใบสุดท้าย โอ้ จ้า 30 ใบสุดท้าย ชูเข้าไป โอ้ย บ่ได้แล้วเนาะ เด็ก ไอ้ซอมบี้แมนก็ได้ แล้วซอมบี้แมนบ่ได้วะ ต้องเป็นคิงเท่านั้น คิง อีก 20 รอบสุดท้าย 220 ใบ ชุ ฟึบ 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 รอบสุดท้าย เอาคิงมา ขอคิง ขอคิง เฮ็ดร่าง SSR บวก เพื่ออนาคตเขาแจกคิง UR ฟิว เรียบร้อย สามทอง หน้ากากหวาน อ้าว อีก 10 ใบบ่ เอ้า โอ้ย อ่ะ 10 ใบก็ 10 ใบ รอบสุดท้าย ตูม เอาไป สีม่วง จ๋าคือเก่า โอ้ เบิดพอดี เบิดแอนแซน โชว์เข้าไป สวินจักรกล เลือกได้อย่างใดอย่างหนึ่ง มีเบิดแล้ว เอาสวินจักรกล 40 เศษ ทรานส์ฟอร์ม ซิลเวอร์ วัคซีนแมน ดีกว่าวะ เอานี่ดีกว่า ไป สองตัวม่วงมีอยู่สองใบ แล้วก็จัดไปแบบเบิ่มๆ สองใบ แล้วเราก็สิไปแลกอันนั้นดีกว่า ไปเบิ่งร้านค้าเพชร ร้านค้ารุ้งไหม ร้านค้าสีรุ้ง โชว์ โอ้โห ตอนนี้เราหาตัวบัฟสปีด บ่คิงก็เลือกเอาคิงดีกว่าวะ คิงจวยอยู่ไหม ไม่มี ก็มีกระบองเหล็ก มีหมา อยู่วิน เฮาได้พะเนาะ ของ เฮาได้หน้ากากหวานเนาะ อันนั้น โชว์ โอ้ย แล้วสาด พาไปเบิ่งอันนั้น ไอ้ร้านค้ารุ้ง ยังจะแหลกแนววะ อันนี้ 90 อันนี้ 30 อันนี้ก็ดีเด้นี่ เอาไปย้ายอันนั้นการ์ดบัฟ ครับ การ์ดบัฟมันย้ายได้เนาะ แต่ก็แพง เก็บอยู่สามชาติเขาสิได้ 15 เออ นี่ก็โอเคอยู่นี่ เออ ตัวนี้ก็โอเค ก็อันโอเคเบิดว่ะ เลเวล 5 15 เพชร แต่ตัวนี้โอเคกว่า นะ จัดไป เอา ได้คิงว่ะ แล้วมันคือบ่มีร่างแรกว่ะ ตอนแรกเขาว่าเขาเอาเสี่ยวอัศวินจักรกลเด้ บ่ทันว่ะ กาโลเขาก็ได้ละ ซอมบี้แมนไป ฟึบ 10 ใบ 35 สีทองต้องออกแล้ว ฟึบ สามทอง ตูม ชิว เฮ้ย มาว่ะ ทองมา โชว์ โชว์ ผู้ใดน้อ เอ้ย มาว่ะ หาร่างแรกอีกวะเนี่ย เอาละ สิ่งที่ต้องการมาแล้ว ร่างแรกอยู่ไสแล้ววะเนี่ย โอ้ย หาร่างแรก ร่างแรก ถ้าเรตอัพวะ ถ้าเรตอัพ ว่าสิมาเดือนใดน้อเลย ร่างแรกนี่นะ โชว์เข้าไป อันนี้ก็หัวใจนิรันดร์กับ เขาแม่นเวล 4 แล้วบ่ของข่อย หัวใจนิรันดร์ หัวใจอันติ โอ้ย หัวใจเวล 1 อ๋อ ครบแฝงนะเวล 4 ก็อยากสุ่มอยู่เด้ แต่ว่ามันมีแค่บ่ 300 ใบ ก็เลยบ่สุ่ม ไว้ละก่อน โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 สายฟรีของเรา ก็ถือว่าโอเคอยู่ ได้ซอมบี้แมนมา ก็เพื่อร่างแรก ร่างแรกเขามันบ่แจกบ่วะ แจกแต่ไร้เทียมทาน ซอมบี้แมน สุดขีด ทะเลลึก สุดขีด แท่งทองมาสเตอร์ เลือกอาวุธ บ่แจกตัวบ่ลูกพี่ บ่แจกร่างแรกบ่ โอ้ย อยู่นี่ก็บ่แจกร่างแรก มันสามารถได้ใส่ลูกเลยลูกพี่ หมดเท่านั้น โอเคครับ คิด เอ้ย เดี๋ยวถามตัวปีคนก่อน โอ้ย 58 แล้ววะ คือบ่ทันเว้ย 2 นาที หาตัวปีชาวบ้านก่อน จานมน ทะเลลึกตัวเดียว อัศวิน ทะเลลึกเฮาก็สู้บ่ไหว เพราะว่าทะเลลึกมันตีตัวเดียวมันอ่อน 62 ล้าน โอ้ 62 ล้านอ่ะเดี๋ยวนี้ ตายละ โหดแท้วะ ตอนหั้น 50 กว่า ตอนนี้ ตอนนั้น เขาเรียกว่า 54 บ่วะ ไม่ใช่วะ 54 มามื้อนี้ 62 โอ้โห ตามใส่ทันวะ 12 ล้าน ตึงขนาด สายพระคัมภีร์ ก็เป็นยาวๆ แล้วเฮาก็ได้ แฮร์รี่ 52 ล้านคือกัน โอ้โห สายซัพพอร์ต เอา ตี 5 แล้ว ไป อันนี้ก็บิดอีกแล้ว 33 ล้าน ตบคนบิด ตายสองมื้อบ่ เฮ็ดหยังอยู่ พลังขึ้นหน่อยแท้ ดีเด้ล่ะ โตเขาเจ้าพุ้นนะ อันจั่งใดพลังมันหน่อยวะ คือบิด อึบ ฮึบ เฮ้ย เฮ้ย หาฝนสังหาร โชว์เข้าไป ไล่โจมตี ฮึบ ตูมเข้าไป 242 ล้าน 2,000 หรือ 200 โชว์ไป ทะเล หยังก็อัศวินจักรกลก้องวอกยอก โอ้ มันลืมค่ามันตายเกิดใหม่ จรวดดาว ฟุบ โชว์ ลบโล ขี้เดียดแต่ยุงนี่แหละข้อยนะ ฮึบ มา ทะเลลึก ฮึบ โอ้ 52 ล้าน ไต้หวันแล้ว ไอ้ โชว์เข้าไป ฟึบ ฟึบ โจมตีในขีดจำกัด โชว์ โชว์ ตูมเข้าไป ตายสอน ตายสอนเลย มา ปรับมา ฟึบเข้าไป โชว์ ฮึบ ตูมเข้าไป บ่ ชิวๆ เลเซอร์คลั่ง ฉีดหน้าเข้าไป ฟึบ ฟึบ ปึ๊บ เรียบร้อย ก้องวอกยอกอีกคือเก่า ไล่ปาดขึ้นมา ฟึบ ฟึบ โชว์ โชว์ ตูมเข้าไป บาดนี้ ของแท้ บาดนี้ บัตรสะสมพลังจู่โจม ฮึบ ตูมเข้าไป 1,500 ล้าน เบิดแล้ว นั่น อันนั้นบ่ทันเนาะ ปึ๊บเข้าไป 600,000 มา โฮโลแกรมสไตร์ โชว์ ฟึบ ตูมเข้าไป ก้องวอกยอกอีกแล้ว เหลือสามเทื่อ ตายเกิดเหลือสามเทื่อ เอา โชว์ ตีแต่ทะเลลึกข้อยว่า ตีธรรมดาไป โฮโลแกรมสไตร์ โชว์ ตูมเข้าไป เอาละ โจมตีเหนือขีดจำกัด โชว์ โชว์ โชว์เข้าไป อยากได้อยู่เด้ตอนแรก อัศวินจักรกล เดี๋ยวเจอ เดี๋ยวอัศวินจักรกลได้เจอกาโร่พาร์ท 2 เดี๋ยว ได้คิงในซอมบี้ก่อน ตัวหนึ่งก่อน ไปเอาไพ่กาโร่พาร์ท 2 ให้แท้ละ อาวุธสามดาวพร้อม ทุบ ตูม 1,400 บาดเดียวจอด ตัวดีบ่ ตัวดีไม่มีผล เลเซอร์คลั่ง ฟึบ ฉีดหน้าเข้าไป ตูม 3 ล้าน 4 ก้องวอกยอก ตายเกิดอีกรอบนึง โชว์ ปาดปาบ ปาบเข้าไป เสย ฮู้จักอยู่บ่คำว่าเสย เหยียบขึ้นไป โอ้ ปกติกระดูกหักว่ะ อิชิ โชว์ โชว์ ตูนทะลวง บ่เป็นหยัง ฮึบ สะสมพลังจู่โจม ฮึบ ตูมเข้าไป ก้องวอกยอก 68 ล้าน ตัวเดียวก็เลย ไล่ปาดอีกหนึ่งที ฮึบ ฟึบ โชว์เข้าไป อันนี้บ่ได้จัดทีมดีเด้นี่ ปกติทะเล ไอ้โกเคสึมันต้องยืนแถวหลังกับทะเล แล้วก็ไอ้โซนิกิ จัดทีมพลาด อ่ะ ฟึบ ติดสาหัส กระดูกหัก ทุบหน้าเข้าไปอีก ระเบิดเพี้ย ตูม ตายเกิดมาอีกรอบนึง โชว์ โชว์เข้าไป มื้อนี้ได้เสื้อดีเด้มื้อนี้ ได้พลังไฟ โจมตีเปอร์เซ็นต์ แล้วก็ต้านทาน 5.5 เปอร์เซ็นต์ แจ๋วเลยมื้อนี้ อ่ะ เลเซอร์คลั่ง ปึ๊บ ชิว เผาไหม้ 3 ล้าน 2 ก้องวอกยอก โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 เนาะ อันนี้ก็พลัง 104 เวล นี่ก็เลเวล 104 เนาะ 104 ก็บ่มีผลละ เดี๋ยวส่องเบิ่งเขาเจ้าก่อน 5 ล้าน 6 นี่แม่ ต้องเป็นอันนี้ พลังไฟโจมให้ 4 เปอร์เซ็นต์ ก็โอเคอยู่ แต่ว่ามันหากเป็นอาวุธสามดาว 33 ล้าน โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 ของเรา เฮากะ ถามว่าเฮ็ดมาดีบ่ กะดีเด้ กะดีในระดับกลางๆ เฮาบ่ได้ตึงแฮงคือเขา แต่ว่าก็โอเคอยู่ เฮาก็เล่นๆ ไป เป้าหมายเฮาคือ 100 ล้าน ตอนนี้ก็คือมีตัวดำอยู่ที่ 187 ใบ ตอนแรกเฮาก็สิเอาไอ้สายอาวุธ เฮาก็ถ้าเบิ่งก่อนว่าตัวใดสิมา สิเป็นซอมบี้แมนหรือว่าสิเป็นคิง แต่ว่าถามเรื่องคอมโบสูตรตัวนี้แล้ว คิงนี่แหละมันคอมโบกับอันนั้นได้ดีกว่า คอมโบกับทะเลลึก บล็อกลูกไฟแล้วก็ให้ลูกทะเลลึกลบลูกไฟ บล็อกแล้วก็ลบ ก็สิโอเค บ่ซั้นก็ซอมบี้แมนได้ตายเกิดสามเทื่อ บ่เปลืองรอบ แล้วก็มาเฮ็ดนกกิบเฟียง แต่ว่าบ่ได้ มันนกกิบเฟียงต้องถ่าหินปีศาจอีกสองก้อน เพราะว่านกกิบเฟียงมาเป็นสายไอ้นี่ นกกิบเฟียงมาเป็นสายไอ้พลัง ก็สิเป็นประมาณนี้ อนาคตก็สิได้เอากาโร่ออก แล้วก็เฮาก็สิเอาสายอาวุธเนาะ สายอาวุธน่าสิเป็นซอมบี้ เบิ่งแล้ว ซอมบี้แมน แล้วก็ไอ้ G4 นี่ก็สิได้เอาออก G4 แล้วก็ไอ้ แต่ว่าโกเคสึนี่ก็เสียดายเว้ย อนาคต ตอนนี้เฮาก็ปั่นพี่ดำไว้อยู่ ก็ปั่นพี่ดำไว้ พี่ดำเฮาก็จะแบกฮีโร่ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 620 ไปแท้แล้วรอบนี้ เดี๋ยวเจอกันใหม่ วันที่ครบ 1 ล้าน ก็สิเฮ็ดคลิปเรื่อยๆ อยู่ แต่ว่าช่วงนี้ก็บ่ค่อยมีเวลาละ เทิงขี้คร้าน เทิงเฮ็ดแต่งาน ไปแล้วครับ